హాయ్ ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు హర్నీ షివ్స్ ఛానల్. మా పాత ఛానల్లో మేము కండక్ట్ చేసిన గివ్అవేలో పార్టిసిపేట్ చేసి విన్ అయిన వాళ్ళకి మేము కొన్ని పిండి వంటలు అయితే టేస్ట్ చేయడానికి పంపిస్తున్నాము. ఎందుకంటే మేము రీసెంట్గా ఒక పిండి వంటల బిజినెస్ అయితే స్టార్ట్ చేసాము. 1 kg గ్యారెల్ వచ్చేసి 300 రూపీస్ ఫ్రీ షిప్పింగ్. మీకు మా టేస్ట్ ఒకసారి తెలుసుకుంటే మాత్రం వదిలిపెట్టారు. ఒకసారి అయితే ఆర్డర్ చేసుకొని చూడండి, చాలా బాగుంటుంది. చాలా అఫోర్డబుల్ ప్రైజెస్ ఇవి.